딸기 기다려 엄마 줄게 스윗 엄마 줄게 스윗 봐 앞니로 먹어 맛있어? 너 딸기 처음 먹어 먹는데? 그런 거 같은데 아 참 지저분한 경우 아 쪼개 줘야지 잘먹어구나 잘라진 거 잘먹어구나 딸기 물들어 바닥에다 흘리지마 어? 어? 아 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 딸기를 이렇게 좋아하냐 향을 향에 막 소리를 막 지르는구나 스윗 더 줘? 스윗! 더 줘? 더 줘? 딸기 더 줘? 딸기 좋아? 좋아? 딸기 좋아? 스윗 딸기 더 줘요? 딸기 더 줘요? 스윗이 좋아? 스윗이 좋아? 스윗이 좋아? 다음 영상에서 만나요. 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 뭉개줄게 뭉개줄게. 먹는다 먹는다. 딸기즙 이거 어떡해. 와 수분이 엄청 많이 나온다. 딸기즙 떨어진 거 봐. 커서 못 먹었구나. 애기네 애기야. 어우 잘 먹었네. 이건 어떡하냐. 집까지 다 해결하는 수윤씨네. 어우 시원해. 흐흐흐. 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 흐흐흐.